করা লাগে। ই ঘরো? হয়, হয়। তাড়াতাড়ি বাবু, বাবু। কি একটা ভাঙ্গা ভাঙ্গা ঘর। আরে বেটা, ভিতরে মাল আছে। আছে? হয়, হয়। বাবু, বাবু। আরে, তুমি দুই। ইটার মাঝে হাত বনিবে মাল দিয়ে। আর একটু বড় আনলে মানে কথা। একটু বড় আনতে আছে রে বাবা। ইটা চালাইতে পারতে না তুই? আমি ইটা নিমু। ইটা ফুরুতা নিবে নে, নিবে নে, উঠ। না, আমি ইটা নিমু। তোর ফুরুতা চালাইবো, তুই চালাইতে পারতে না, উঠ। তো ইটা নিবি। আমি ইটা নিমু। আচ্ছা, নিবে নে। বাবা, পায়ে দেখি। বস্তা আনছস না নি? না, ভিতরে। উল্টা করি এই যে তুই তুলে নি। আর ভিতরে বা, মন এগি ধর, ওগি ধর। এলা, এলা। এই, ইখান থাকি বস্তা ভরা জিনিস আর এই, লো, আতো লো। এই বেটা, ফালাই, ফালাই। এই, ফালাইবি, ফালাইবি, ফালাইবি। লইলা, লইলা, লইলা। বাবা রে, বাবা। খা, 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 খা। এই, ফোন আসছে রে, তাড়াতাড়ি বাজি। সকাল সকাল উঠি গেছি। এই, চেয়ারটা লই যাও। ও মধু ভাই, মধু ভাই, ঘর চুরি অইছে বা। মোবাইল নাই। কিচ্ছুই নাই রে, বুঝো। ইয়া আল্লাহ, মোবাইল টোবাইল নিছে গি রে গো। টিভিও নিছে গি। ইয়া আল্লাহ, ডাকাতি করি নিছে, ইয়া আল্লাহ, কিতা করলো নি? ইয়া, গাড়িও নিছে গি বা। ইয়া আল্লাহ। আর মাতবরে গেছে রে। এমনি দেখি সকলতা নিছে গি রে গো, এমনি ঢুকি গেছে রে গো, দরজা খুলি রে গো। ইয়া। আর মাদ্রাসা যাই, চুরি কিতা করুম, মনো কোনো লাভ নাই। আর মাদ্রাসা যাই গিয়া দেখা যায়। আইও। শোনা যায়। ও মাতবর চাচা, যাই। বাড়িত অই? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা জি, কিতা বা? একটা বিচার লইয়া আইছি। আমরার ঘর খান্দাত তো চুরি অই গেছে বা। কোন দিন বা? অত গেছে রাত্রে। গেছে রাত্রে? ও। মেম্বাররে জানাইন, আর বিষয়টা আমি দেখমুনে। আচ্ছা, আচ্ছা, তাহলে দেখতো। দেখমুনে বা। যাই, মেম্বাররে জানাইন। আইও রে ভাই সাহেব, মেম্বারর বাড়ি যাই। মেম্বার সাব, member sub বাড়িত নি বা? মেম্বার সাব বাড়িত নি? জি না, তাইন পুকুরর ধারো, যাও গি ভাই, ভাই, আমার বউ আতাইন দে। আইও বড় ভাই সাব, তোমার ভাই মেম্বার সাবর ধারো। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। অত সকাল সকাল কিতা বা? রাত লই আইছি। মাতটা ভরি লই। মাছটা না বললো না। আর তুমরার মাছ কইতে? আমরা তো মাছ আনতাম মনো নাই বা। তে কিতা বিষয় কিতা? আমরার ঘর খান্দাত চুরি করি লিছে আজকে রাত্রে। চুর ধরা পড়ছে নি? না, চুর আমরা দেখছি না, তবে আমরার সন্দেহ আছে দুগুর উপরে। মাতবর সাবরে জানাইছো নি? ও, জানাই আইছি। তাইলে কেডা কেডা তো জানোই তুমরা। ও, উঠান আর মাদান রাখি আমরা সন্দেহ। এগুলো আর চিন্তা করে লাভ নাই। মাতবর সাবরে লইয়া আমরা বইয়া টইয়া এটা দেখমুনে, সমাধান দিমুনে। আচ্ছা, দেখইন জানু মেম্বার সাব। আচ্ছা। আমরা গরিব মানুষ। আচ্ছা, দেখমুনে, দেখা যাইব। আইও, বড় ভাই সাব, যাইও। বাজারো যাওয়া লাগবো। চা টা খাইয়া আই। দেখো চাইন এবলা, রাস্তা তো বেপথে যাচ্ছে না, একদম। ও বাবা রে। ও দেখি বে, কাইল রাইতে ঘরো চুরি করছিলাম, ওটা দিকে আছে। হ্যাঁ? ও বাবা রে, ওই বে। হ্যাঁ? মানে কিতা করতাম রে? লুকাই দেই, লুকাই দেই। না, না, লুকাইলে বেটা বুঝিলিবো আমরা চুরি করছি। মানে উবা, বুক পাশান করে উবা। আর দিলে দেখি কিতা করে। ও বাবা রে, দে বুকলি। এই সিনা দেখছো তুই ভাই? ভাইর সিনা একবারে বড় সিনা। হ্যাঁ। মানে কিতা বললাম ভাই তো? এখন দেখি এরা কিতা জিগায় আমরারে। হ্যাঁ, তে জিগাইলে। হ্যাঁ। উবা, কোনো বউ দেখি যে এরা আই। এমনি চাইও না, এরা এমনি চাইলে বুঝিলিবো। আমরা তো আত্রা পাত্রা চাও। ওই দেখো কিতা দেখা যায়। ও বাবা রে, এটা মাছ মারে রে। মাছ মারে নি? হ্যাঁ। তা কালকে যাইমু না আমরা মাছ মারা দুইজন, দুই ভাই। হ্যাঁ? হ্যাঁ, যাইমু নে। দুই তিন ডেক মাছ মারি না, খাইমু নে, বেচমু নে। ও, তুমি তো তুলিল মাল, তোরটা নিতে গিয়ে আমার কম দিত। আল্লাহ, কইস না, কইস না, এরা শুনিলিবো, শুনিলিবো। শুনতো না। তুই তো মাখাল বে, সিধা বে, হ্যাঁ? ও বাবা রে, খালি মালও খেলে বা। কিতা করতাম? তুই তো কস চুরি করে সব মাল আনিছি। তুই আমার ভাই না, আমি তোরে দেই না নি। ও বাবা রে, দে না কেন? দেই না। রাখ। তোরা আর কোনোদিন চুরিত লইয়া গেলে তোর ধরা খাবাই। তখন বুঝবে আমি খাই। আমি কইয়া দিমু কিন্তু। ভাই নু, কইস না। ওরে ভাই, এ তো কতটা দিন। আর সামনে দি তোরে বিয়া করাইতাম। ও বাবা রে, আমার বিয়ার বয়স হইতে না তো। বিয়ার বয়স হইতে না? না বা। হ্যাঁ? বিয়ার বয়স হইতে না। মনে কর যে তোরে কিতা করতাম রে, তুই তা বুড়া হয়ে যেতে নিবি, এই। আমি বিয়া করতাম না, তোমার কি হইতে? তুমি করো বিয়া। আমি করছি না। আমারে তুলি শিখাইতে তো বিদেশ যাইবার কথা কইয়া। তা কইস না, মান সম্মান যাইবো কি ভাই, ইয়া মাবুদ। না, আমারে মাইলো না। মারতাম না তোরে, যা, বিদেশে যাইবি তোরে, যা। মানষে দেখলে কিতা কইবো? তেলে দিছে, আরে, ফোন, ফোন চুরি করবো না, দুই দিন। বড় বড় জিনিস সোনা দানা আইনা বেচা, বিদেশ দিলাম বাইরে, আর বিদেশ গিয়া বাইরে টাকা দিবে, আর বাইরে ওলা কিনবে, কিনলা, না চাই মার খাই। কথা কইতো তো। হয়। তেল কইতাম ভাই, না। মেম্বারই তো দাঁড়াইতাম, বুঝছো নি? ইতা মেম্বার টেম্বারে বিচার করে, আগে সামনে দিয়ে আমি বিচার করি। আমি বুদ্ধি মাগে। ও, ও। আচ্ছা তো? আচ্ছা। আচ্ছা। তোর মাথা রে ভাই, ক্লিয়ার করস না রে ভাই। এক কাম করি, তোরে বিদেশ দিলে কিতা করবে জানোস নি? কিতা করতাম? বিদেশি ডাক্তার আছে না নি? আচ্ছা, আচ্ছা। এরা কইবে জিবরা কাটিয়া, বড় নাম্বার দেখিয়া, অতখান নাম্বার দেখিয়া জিবরা লাগাইতো। মাত ক্লিয়ার আবার লাগে। ও বাবা রে, ইতকা নাই তো দি। ও, মাত ক্লিয়ার আইবো, বুঝছস না? আচ্ছা, তুমি দিলা ভালো বলো। যাই হোক, অনো কষ্ট হচ্ছে যাই আর কে দিদিকে এরা কিতা করা যায়। আমারে দিবায় তো? দিমু, দিমু, পাইয়ে দিমু, পাইয়ে দিমু, কইছি তো। তা বে, চুরা বুয়াইন, অনো কিতা করো বে? এরে বেটা, ভাই, হুন, চুর কইস না, আমরা চুর তুই দেখছত নি? এই বেটা, তুমরা তো চুরি করলায় বে আমার ঘর খান্তা। তুই ধরছত নি আমরারে চুরি? দেখো নি বা, বুয়াইন, তোর কে যা সাহস হইছে। যদি বেশি মাত, তোর সঙ্গে লুঙ্গি খুলে রাখি। এই, ই কিতা কস ভাই? খারাপ করে দিন তাকে। এ ভাই, আইও, আইও, ভাই, আইও। ধর দে, আইও। লুঙ্গি খুলে রাখি দিন। চুরা ভাই, আমরা রাখো চুর। ও বাবা রে, খালি আমরা লে দুতে। কোন দিন কোনটারে ধরিয়া একবারে সিরিয়াল দিয়ে বানাই দিন। হাতা, হাতা, হুনো, হুনো, হাতা। স্কুল সফর করতে গেছলায়, কিতা কিতা আনছো আমার লাগি? আনতাম কিতা, ব্যাগ আছে না নিচে, তো ব্যাগের মাঝেও দেখো, কতটা খানি, ওই মুরুক সুরুক সবটা বইরে আনছি। ভারী, ভারী তো লাগে না, পাতলা। মনে হয় কিচ্ছু আনছে না, খালি আড্ডি। ইয়াল্লা, তো টানা টুনা দেখিলে মনটা কয়, আমি লন্ডন থাকি আইলাম নি বে। কতটা নু আনছি, খুলিয়া দেখাইতাম নি। না, না। তো বাড়িত গিয়া দেখাইমু না, ইলা রাক্ষস আই লাগাল পাইলে পরে খাই দিব। তো হুনো তে। তুমি তো গেছলায় ওই স্কুল সফর না, কিতা দেখো, স্কুল সফর। হয়, সফর কই? ওই সফরে। হয়, মনে কইলে। তুমি তো মাস্টার মশাই, আমরা এলাকার কোনো খোঁজ খবর রাখছো না। কিতা হইছে? এলাকাত কিতা মাইল আইছে নি? মাইল আইছে না, চুর আইছে, চুর। চুর আইছে? ইয়াল্লা, কিতা? দুই তিন গো চুরি করি গেছে। তিন গো? ইয়াল্লা, দুই গো, কোন দিন বে, কোন দিন? ও তো এই তুমি আমার একদিন আগে মনে হয়। চুরারে চিনস নি? চুরারে কিতা, আমি মুখ দেখছি, মুখ দেখে তো এই যখন দাড়ির মধ্যে টান দিয়ে ধরলো। ওরে দাড়ির দাড়িয়ে না, ইয়াল্লা, খালি সেইটা করছিলাম রে। দেখাইতাম তো। হো। দুইটা ঘর চুরি হইছে, মানুষও গরিব। তে কেউ তো আমারে টিভি কিছু নিছে, টিভি, টিভি। আমারে তো কেউ কিছু জানাইলো না তে। তুমি তো খালি আজকে আইলা। আমি মাস্টার না নি এলাকার। ফটো যাইতে হইতে দেখবা দুইজন আইছে। বিচার দিব নি? হ্যাঁ। কেউরে দেখিয়া আইছত নি আইতে? তে, কত মানুষ যখন বলে দিতে পারে, মাস্টার সাহেব এ তো, এ তো 500-1000 রুজির ধান্দা মিলাই লিছি। সত্যি, সত্যি। এই, ওই, আল্লাহ, তুই আনে আল্লাহ, তোরে সাথে মারি লিতাম রে। সালাম আলাইকুম মাস্টার ভাই। ওয়ালাইকুম আসসালাম। বাড়ি থেকে আইছো বা? আইছি রে বাবু, শিক্ষা সফর গেলাম, জাফলং। শিক্ষা সফর গেছিলে? ওই জাফলং গেছিলাম। ওই যে কইছিলাম, গাঁওর খবর সবর রাখছো নি কিছু? কিতা হইছে? গাঁওত নু ওই চুরি হয়ে গেছে গতকালকে রাত্রে। তোমরা বাড়ি? আমরার বাড়িত হইছে, আর সামনে শুনলাম যদু মধুর বাড়িত চুরি হইলো। ও, আচ্ছা নি। হয় বা, এখন কিতা করন, কার তো টাকা জানি না, চুরি হইলো। কিতা কিতা নিছে? ওই টিভি সিভি আছে কততা, গাড়ি ঘোড়া নিল না নাকি? যদুয়ার মধ্যে নি? জি। ইটা তো পুরান চুর বা, পুরান গুন্ডা। অখন কিতা করো? এর লাগি তো আর থাকন যায় না ঘরো, গাড়ি বাড়ি ঘরো। কিতা করতাম তে, অনে লাগিও না, মাইনষের সাথে লাগিও না। ধুর। না, লাগি না। না, সুজা ওরে কই থেকে আনছো? ওই ঝগড়া করে কেনে? না, এ আমার পার্টনার। ইটা বহুত আগ থাকি, ছোট থাকি আমি পালছি তো। এটা কোন তার মা বাপ নাই। ও পাগলা না, পাগলা। ওই পাগলা। লাগিও না। হে মা বাপ নাই, ছোট থাকি আমার সাথে থাকে। আচ্ছা, আচ্ছা। চিনো নাই নি? অন চুরের বিষয় কিতা করন? অন আপনার কাছে তো বিচার নিয়া আইলাম। চুরের বিষয় তো একটা সমাধান করা লাগবো না নি? ওই হুনা অইছে, আচ্ছা, আমি দেখমু। তবে আমি আইছি আর ওখান থাকি গিয়া একটু রেস্ট লই। আচ্ছা। ও আজকে বিকালে যাইবা। ওই মেম্বার মাতবরের আরো শুনাইছে নি? শুনাইছে, সবাইরে শুনাইছে। অন তো চুরের উপদ্রব বেশি অই গেছে। তারা কিতা কইছে? তারা তো কইছে যে বিচারে একটা সমাধান দিব, সিস্টেম করালে। অন তো আপনারে পাইছি যখন, আপনারা তো শুনাই নেন নি। আচ্ছা, তার মানে একজন মাস্টার মানুষ। আচ্ছা, তার যাইতে কই যাও গিয়া। যাইমু সামনে, কই যাইমু? দেখি। আচ্ছা, আমি দেখমু না। দেখা হবে না বিকালে। আচ্ছা, আচ্ছা। মানে, শুনলাম এক কথা আছে এখানো ভালো। ও আসল কথা কিতা জানেন নি? ও যে একটারে চিনি না। ইগু কান থাকি আইলো? ইগু পাগল নি? ওই যে লঙ্গি ধরে এইভাবে ধরে ধরে রাখতেছে। ওই, ইগু পাগল নি? ছাগল। ছাগল? ইগুর মাথাত ফুটা দে। ছাগলের লাগে শুধু দেখছি। ওই ক্যারেক্টার ঢিলা। বুঝছেন? ক্যারেক্টার মানে। আর এদিকে আজকে একটু শান্তি মতো ঘুমাই রে। আর জুতো উড়াই না আর মাথায় না রে, খাই নি ফাটাই। আসসালামু আলাইকুম, মাস্টার সাহেব ভালা নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখছো নি কিরকম সালাম দে? আচ্ছা, চিনে না তুই কিতা করে? ওই বেটা, কি ইলেও মাতে রে? এলে দইলে দালাই। না, না, আরে ভাই, বাদ দে, না, হুজুর মানুষ, ধরুন। ওই কি হুজুর মানুষ? ভালা আছে নি তে? ওই ভালা আছি। কিতা খবর? তোমারে দেখলাম না, গাও, দেখাও গেল না। গেছলাম রে বাবা, ওই জাফলং চিনো নি? ওই, চিনি। স্কুলের পিকনিক। তারা আমারে সারা বার যায় না, আমি বড় মাস্টার তো। বুঝছো? টাকা পয়সা থাকলে আর সম্মান থাকলে মানুষ ঘুরাইতে পারে। Matric fail. কিতা করবায় তুমি? মেট্রিক ফেল নি? হ্যাঁ, না, ফেল না, আমি পাস। ও, সরি ভাই, মেট্রিক পাস। সেই ফেল হইলে আর মাস্টার হওয়া যায় না। দেখো। মানে আজকে এরা সাথে রাখি আমি কিচ্ছু শিখাইতে পারলাম না। ও, এ তো ফুরুতা বিয়ান কম। মানে আজকে আইছো না কিতা? আজকে আইছি, আইয়া তো কিবাল কারবার তোমরার নামে শুনিলিছি। কিতা শুনছো? তোমরা বুলি ও দুই ঘর ডাকাতি করিলিছো। ইয়া আল্লাহ মাবুদ, ই কিতা কও মাস্টার সাহেব? তুমি আমারে চিনো না নি, কওছাইন? চিনি তো, তোমার খাইছলত আমার জানা আছে। মাঝে মাঝে একটু দোষ আছে। ও। ভাই সাহেব, আমি যাইমু গিয়া, এরা তুললে কইতে। না, উবা, উবা, এই আমি তোমরা শুন নাই। মাস্টার সাহেব। না, না, আমরা তুল না বা। ওই গ্রামো আইয়া ঢুকা মাত্র অন্য দুইকে বিচার দিলে তোমার নামে। ওরে, তুই তোমার লাগে না, আমার চুরের রং দেওয়া আছে। অল দিক্কো, দিক্কো। আচ্ছা। গেলে দালাইমু কিন্তু। মানিস না, এই গুরু বুঝছে না। বাবা, অখন মানষে যদি কয়, আমি আরো গুরে মারিচ্ছি, অখন তুমি ওটা বিশ্বাস করি দিবায় নি? মানে কিতা কইতাম রে বা, তোমরা তো দুই ভাই তেমন সুবিধার মানুষ না। এক কাম করো, তোমরা করছো না নি? না। কিতা করছি বা? তুমি খালি কও। তোমরা চুরি করছো না, টিভি, ফ্রিজ, ইতা হকলতা নিছো কি একবার কই কিতা কর? তোমরা যখন চুর কইরা, গাঁওর মানষে চুর করতে, একদিন ধরি লিও সবে মিলিয়া। আচ্ছা, নি। ওই দইরা পরে কইও। মাস্টারের সাথে পাঞ্জা দিরা। না, কিতা করতাম তে, তুমি চুর কইরা। ধরিলতাম নি। দেখবায়, তে অইলে একদিন দেখবায়, হাজাও ধরলে এমন উড়া দিমু, পরে আর বিচার টিচার মানতাম না কিন্তু। আচ্ছা, যাও, ধরলে ভাই মনে। তোমরা যে চুর আমরা বুঝলাম। আচ্ছা। ওই, মারিলিমু, মারিলিমু, এলে আমি ধরি মে, যাও, যাও। বাদ দে, বাদ দে। মার্ডার করলে, চাপা মারি দিতে। মার্ডার করলে মামলা হয় নাইলে। ইয়া বলে চাপা মারি দিতে। বাড়ি যাও, যাও। দলে আমি দলমু, দলে আমি দলমু। তাহলে মামলা যদি খালি না হইতে রে বা। দলে আমি দলমু রে। মারিস না। দলে আমি দলমু। ওই ভাই, হুন। চুরি তো আমরাও করছি। গুলি কল দি আমরা। উবা রে, উবা, মাতিস না, হুনিলিবো মাস্টরে। অখন যদি রে ভাই ধরা খায়, তো বিনাশ করিলিবো। আমি তোমারে তুলি দলা খাওয়ামু। বিনাশ করিস না, তোরে বিদেশ দিতাম, শুনছস না কইছি যে। ওই যে আমার বিদেশ দেও কই? দিমু আর দুইটা ঘর চুর অইলে, আর বেশি না। আমার চুল নাই। চুল আগলা চুল লাগাইবা, আলগা চুল আইও। আর দুই ঘর চুরি করমু, তোরে বিদেশ দিলাইমু। আই রে ভাই, আই। ইটার কোন ফ্যাশন দল তো তুমি? ইস রে, ইটা ফ্যাশন বুঝতে না, আইও, আইও, আইও। আয়, আর যখন, ইটা কিতা রে ভাই? ইটা? হ্যাঁ? ইটা বেলডনা। কি? বেলডনা ইটা? বেলডনা খায় দে। খায় নি? খাইতায় নি? না, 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 না। ইটা খাইলে পাগল অই যাবে, পাগল অই যাবে। ইটা ফালাই দে। আই রে ভাই, আই রে। বাড়িত গিয়া আজকে তোরে মারিলিমু। বুঝছস নি? ফোন দিছে, ফোন দিছে। কে ফোন দিছে? দেখছস কে? মাইনষের জ্বালায় গাঁওত আর থাকা যায় না। মেম্বার তো স্যার। মেম্বার তো চাচা অইলো কান থাকি, চাচা আমি দে। মারছো না, মারছো না। হ্যালো। ওয়ালাইকুম আসসালাম, মেম্বার সাব নি বা? ইয়াল্লা, আর কইও না, ফুয়াইন্তর জ্বালায় গাঁওত আর থাকা যায় না। তোমরার এক অবস্থা নি? বুঝছি, বুঝছি। ধর মিয়া, শিক্ষা সফরো গেছলাম, কইছি না নি? আবার জানিয়া হুনিয়া কেনে রে বা টিটকারি খান কররা। আচ্ছা। চুরি অইছে না ডাকাতি? কিতা কিতা নিছে? ফ্রিজ, টিভি, আলমারি আর শোকেসও নিছে গি? আল্লাহ, ইত্যাদি বিষম চুর আবার। হয়, হয়। আচ্ছা তে। আচ্ছা, হুনাইছো তো ভালা অইছে, বিষয়টা হুনিয়া থাকলাম। আর ও মাতবর সাবরে আর মেম্বার, ওই চেয়ারম্যান না কিতা বা ইগুর নাম? আচ্ছা, মাতবর সাবরে হুনাইছো নি? হয়, মাতবর সাব তো মুখ্যমন্ত্রী। উপরেদি আর তাইন প্রচুর উপরেদি আর। হয়, হয়। আচ্ছা, আচ্ছা। আচ্ছা, তে। তোরা একটু রেডি থাকিও আর না, না, রাত্রে, রাত্রে, রাত্রে। ওই পয়েন্টে পাইছিলাম না নি, কিতা কয়, আমার সাথে আরো গিয়া দেখাইয়া মাতে। কইছে, কয়, হাতে নাতে ধইরা বুলি বিচার করতাম। তে আজকে রাইতে ধরিলিমু, সারা রাইত উজাগরি করমু। তোরা পয়েন্টে ধরা লাগবো, পয়েন্টের জ্বালায় ঘর থাকা যায় না। হয়, হয়। তে রেডি থাকিও, রাখি দে, আমি বাড়িত যাই। হয়, খাইতাম, পেটে কান্দের। হয়, হয়। আচ্ছা, তে রাখি দে। রাখি দে, তুমরার যন্ত্রণায় ঘর থাকা যায় না, ফের যন্ত্রণায় ঘর থাকা যায় না, আর ঘরের মানুষ তুই, তুই আমার একটু শান্তি দিলে। তুমি যে কইলে। মোবাইলটা হাতো রাখ। পেটে একবার কান্দে, আমি শুনলাম না। ধুর মে কান্দে, দেখতায় নি, ও কান লাগাইয়া দেখো। দেখছো নি? ধুর, পেটে একবার কান্দে। জানে ওলা। মাতইন না। হ্যাঁ, উড়াই না কও। কোন মাতব্বরে টান তো বিচার দিছে। মাতব্বরে তো কইছে আমরা বিচার করবো। তাই মাতব্বরে ঘর চুরি করবো। কিতা কর? হাতা নি? ও, তা একবার হামাই যাই গিয়া। একবার দেখ, আগে মানুষ আছে। আরে, আমি দেখি ও একটা আছে নাকি, কোনো অনুভব। ইস, ভিতরটা কিতা করতাছে? শান্তি দিতাছে না। হ্যালো, মাস্টার বেটা, আমার ঘরো চুর আইছে, তুমি তাড়াতাড়ি আও। ওই হাতে নাতে ধরা লাগবো, তাড়াতাড়ি আও তুমি। ও মাতবর, আইরাম, আইরাম, আইরাম। ওই তাড়াতাড়ি আইরাম। কেল্লা রাখি দেও, রাখি দেও। ফুয়াইনরে আইজ হাতে নাতে ধরা লাগবো। ফুয়াইনরে জ্বালায় রাখতে থাকা যায় না। দেখ রাইনি, আলো চুরা ফুয়াইনরে গেঞ্জি দিতে। মাস্টার আইছে নি, মাস্টার? আইছে, আইছে। কোন জায়গা দেখছো? এরা ওই জায়গায় গেছে, ওই জায়গায় গেছে। কি কইছো? ও চুরর পুতাইন অত বড় সাবাস, আমার ঘরো আইছে চুর। ওই মাতবরের বাড়ি, মাতবরের বাড়িত আইছে, দেখলায় নি? কত বড় সাবাস, কালকে বিচার করো নি। হাতে নাতে তো, ওই ওয়ান দিয়ে। শিক্ষা দেওয়া আমি ভালা মতো ওয়ান দিয়ে। আস্তে আস্তে, আস্তে আস্তে, লুকাই, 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 আস্তে আস্তে, আস্তে আস্তে। ও তার ভিতরে গিয়া। পয়েন্টে ধরি নিছি। পয়েন্টে খালপা হাতে নাতে। হাতে নাতে পয়েন্টে খালপা বল। চুরি করছেন মিয়া। চুরি করছেন মিয়া পয়েন্টে। ধরি কর, ধরি কর। পয়েন্টে কয়, চুরি করছেন মিয়া। মাতবরের বাড়ি চুরি করে নিছে। কত বড় সাবাস। বান্ধন, বান্ধন। বাবা, এই, এই, এই! যদি না আইতে তাতে বান্ধব। বান্ধব, বান্ধব। ও মাস্টার ভাই, উন্নতি। আচ্ছা, মাস্টার ভাই, আর মাস্টার ভাই বলবেন। আগে বান্ধব। বান্ধব। কত বড় সাবাস, কইছি যে আমি ফোন দিয়া আমার বাড়িতে। আমরা ঘুরানি দেখলাম। আচ্ছা। ঘুরানি দেখলা। আমরা তুলনা আমার সাথে। সুন্না তো সাউ। সুন্না তো সাউ দেখাইনি। আমরা তুলনা, তুলনা। আরে সুন্না। আমার ধরো, মানে বসা দাও, বসা দাও। বাপ, বাপ। বাবা তো। তো বড় সাবাস। বাবা, তোরা এর বান্ধব না। আমি কলতি না বা। ওই ওটা তুলি কলতি। বান্ধব, বান্ধব। কালকে আতে নাতে ধরা পড়ছো। ও ভাই। চুরের বউর বড় গলা। ও ভাই, তো চিল্লাই না, চিল্লাই। চিল্লাইতাম না নি বা। চিল্লাই না। ও মেম্বার সাহেবরে ফোন দেন। মানুষ ঘুমো, উঠি যাইব। ও ভাই, তো। মেম্বাররে ফোন দিতে। মেম্বার সাহেবরে ফোন দেন। আচ্ছা, ওই সকালে কয়টায় বিচার? 10টায়? 10টায়। আমরা কথা শুনতাম। আচ্ছা, আচ্ছা। এই, তোমরা কথা শুনতাম, কিতা বাড়িয়ে গেল? এই! চুরের একবার কথা কিতা শুনতাম? হ্যাঁ, মাতবর মাতিও না, মেম্বাররে ফোন দিছি। ফোন দেন। ও ভাই সাহেব, মাত তো কি গেছে রে? এই, চিল্লাই যা, চিল্লাই যা। দেখ। ও ভাই সাহেব, দে, হ্যালো। বলো, তারপর এই, মাতিন না, মাতিন না, মেম্বার। হ্যালো। হ্যাঁ, মেম্বার নি? ওই দুটা পয়েন্টে ধরে লিছি, গেল না। ওই সকাল 10টায় বিচার, তোমরা আইবা। অত বড় সবাই আমার করাইছে, মা পরে করাইছে। সবাই তুমি। হ্যাঁ? সবাই তুমি। ও ভাই, সবাই তো, সবাই তো। এই, তোমরা সবাই। ওসি সাহেবরে ফোন করে দিয়া। 10টায় দাওয়াত, দাওয়াত। আইও, আইও। ওই দুটা পয়েন্টে ধরছি, ধরছি। ধরছি, দুটা পয়েন্টে হাতে নাতে। বাইন্দা ধরছি। বাইন্দা ধরছি, চুরি ভাইয়ের সাথে। আচ্ছা, আচ্ছা। মাতবরের ঘরো আইছে চুরি। কত বড় সবাই। দেখরাইনি, দেখরাইনি। কত বড় সবাই দেখরাইনি। মাতবরের ঘরো আইছে চুরি। আচ্ছা, আইও, তুমি রাখি দিয়া। পয়েন্ট দিয়া দিলা, গাড় টাকা জান না। জান আছে না। কালকে করতে 6 লাখ টাকার চুরি, শুনাও না। হাতে গিলা দেবো। হাতে গিলা চুরা কইনে কি করতো তোর? অন্য বাপ দেবে, জান। আরে, চুরা কই? ও বাবা রে। ও বাবা রে। মারতেন না। না, সকালে বিচারে মানে না, ইতারে দাঁড়া তুই ইয়া, ঘুমাইয়া না, আবার যাইবো কি? না, না, ঘুমাইতাম না। মানে বই দেখতো। চুরা, চুরা গো। বই দেখতো। বই দেখলাম, চুরা, চুরা গো, সারা রাইতের লাগি। আমার জন্য না। আমি যাইলাম কি? সকালে আচ্ছা, যাই গিয়া, সকালে এই 10টার সময়। আচ্ছা, সকালে। মেম্বার সাহেব ফোন দিছুন তো? ওই দিছি, ওই। ওসি সাহেব ফোন দিছুন? ওই দিছি। ফিটে গিয়া সামনে তুলমু। আচ্ছা, আর মারিও না। পুরা সুরা গো। ডরাইয়া মরি যায়, কি যাবা মারিও না। যাই, হ্যাঁ? যাই গিয়া। আচ্ছা, সকালে আই গিয়া। সকালে আই গিয়া। ওই, আরে ওই একসাথে যাই, মানে মেম্বারে ফোন দিলে। ও, মেম্বার একটা ফোন দেও। পাঠাও, পাঠাও। ও মেম্বার, তুমি কই? দেখো যাইবার না, বিচারের নু সময় হয়ে গেছে, চালাই যাও, চালাই যাও, রাস্তাত খাড়া, তোমার অপেক্ষা করলাম। চালাই যাও। নাই গো, আইবো। আর আজকে যখন চুরা পাইন্তরে ধরছো, ওটা ভালা করে একটা বিচার করে দিও। আছে না, তো ধরছি, মাতবরে আছে, মাতবরের বাড়িতে আইছে। খবর আছে? আমরা তো ওই কথা লইয়া গেছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অত সময় লাগে না, তুমি ইন্ন ভালো আইলা। তুমি আটকে গেছে ভাই। ওনা, ওনা, ওনা। আটকে গেছে, 12,000 ধরে লইছে। ওনা, ওতে দাঁড়াও না। তাহলে ইটা কিতা লাগাইছে? মাছ। হ্যাঁ, মাছ। তোমার অত দেরি হইলো কিতার লাগি? আমি আর এখানে গেছিলাম তো। তোমার নাম আসলে, কত দরকার? আসলে তোমার নাম সিধা রাখা ভুল হইছে, বেকার রাখতে আমার চালাই। আচ্ছা, আচ্ছা, আচ্ছা। আবার চালাই। মাতবর ভাই, মাতবর ভাই, ব্যাটরা তুলো। খাড়াও, খাড়াও, যাইও না। পুলিশে ফোন দিছে, খাড়াও না, যাইও না। দেখি পুলিশে কিতা কয়। হ্যালো। ও স্যার, আপনি আইলেন না? ইয়াল্লা, গাড়ি পাও না। আচ্ছা, আচ্ছা, আমি আইরাম। আচ্ছা। ও, আপনি কি রাইত খুঁজলেন নি? কইছি তো, কয় গাড়ি পায় না। গাড়ি পাইন না? না, গাড়ি পায় না, আমি আনতাম। ওসিলা পাইবো না নি? হয়, আইবো। আরে, এই গাড়ি আচ্ছা, আচ্ছা, তোমরা যাও। ইয়া, সব রেডি করো, আমি পুলিশ লইয়া আই। আচ্ছা, আপনি কি পুলিশ লইয়া আও? হয়, চালাই দাও, চালাই দাও। চালাই দাও। হয়, আইতাছি, আইতাছি। ও, পুলিশ, চালাইও, চালাইও। কত দেরি লাগে? তোমার দেরি না, আমার গাড়ি নাই। এখন গাড়ি নাই। চালাই, চালাই। মানুষ বুয়াত বিচারো। ও পুলিশ, লামো, লামো, চালাই, লামো। চালাই করো, চালাই করো। কোন বাড়ি? ও দেখো না, মাতবরের বাড়ি চিনো না। আরে বাহ। ও মাতবর! মাতবর, খুলো। ওই, বিচার শুরু নি? আসসালামু আলাইকুম। ও বাবা, লে, এটা খেলা লাগে। এই যে, এই যে, এই যে। ও, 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 বই যাও, বই যাও। ও, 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 দাঁড়াও, পুলিশ মানুষ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ভালা। আপনি তো ভালা। ওই। ভালা আছইন নি? গ্রামো তো আর কেউ ইটা চুরি করে না রে। চুরি কি কেউ না, সব কইয়া দিলি। মানে? ও বাবা। আচ্ছা, ও মনা, তোমরারে না সরকারে অত কিছু দিল, থাকার দায় জাগা দিল, খাওয়ার দায় খাদ্য দিল, আর গরু বাছুর সব কিছু দিল, এমনকি টেকা পয়সা দিয়া সাহায্য করলো। চুরি করে না। কই দিছে? চুরি করে না রে। দিলে কেন চুরি করে নি? দিছে নাই নি? না। প্রমাণ দেখতে চাও? বাবা, বাবা, প্রমাণ চাও। বাবা, বাবা। প্রমাণ চাও? আচ্ছা, মাতবর সাব, কিতা অইছে? বিষয়টা কিতা? গ্রামের মানষে আমরারে চুর বানাইছে। গত 3 দিন আগে আমার গ্রামের দুই ঘর চুরি করছে। এরা মনে হয় 10-12 লাখ টাকা। ইয়া আল্লাহ। তখন আমার কাছে বিচার আইছে পরে, আমি চুরা ফুয়ারে জিগাইলাম, "এই চুরা ফুয়া, তোরা হেমনে এই গরিবের ঘর চুরি করলে 4-5 লাখ টাকা?" কয়, "আপনে আতে নাতে ধরিয়া কইন।" আমার সাথে উত্তর করো যে আতে নাতে ধরিয়া কইন। আমারে কইছে, আমারে কইছে। কইছো না আপনারাও? অত বড় গুন্ডা আছে, আতে নাতে পয়েন্টে হালকা ধরলাম। ধরিয়া পয়েন্টে বাদাম দিলাম, বালা করি। কিতা বা? ভাই, তোলা দিয়ে কষ্ট করি ধরছি। না। ও ভাই, সাব। ওই যে, ওই যে একটা কথা, যে সমাজো কয় না যে চুরের মতো বড় গলা, বড়, বড় গলা, আবার তাকে বড় গলা। তোমরা চুরি করে আর দাগ মারো নি? বলছি না। হ্যাঁ? সামনে তুমি দিলে, হ্যাঁ, আমরা তো এই, ধরার উদ্দেশ্য কিতা, বসাই? নিজের গ্রামের মানুষ হইয়া, নিজের গ্রামও চুরি করো। এই। আপনারা কেউ কাম কাজ দেন না, কাম কাজ দেন না, তোমার সরকারে কিতা দিত গো? সরকারে তো সব কিছু সরকারে খালি কাম কাজ করে, চুরি করে বাদ পাওয়া লাগে না। চুরি দিল। ও বাবা, সরকার তো বাবু খাইছে। না, না, আমার সাথে বিয়া করে যা বলে, হাত দেন, হাত দেন, আমি বলছি না। তুমি তো উনি আমরা কাম, পয়সা চুরি হাত দেন, স্যার, মাতে। এই, এই, বিচার, বিচার। মেম্বার সাহেব, মেম্বার সাহেব কিতা শাসন করতে পারেন না? ওই, গান মেম্বার, তাই না কিছু? ওই মেম্বার। বাবা, সিগা মেম্বার। মেম্বার, আপনি তো বিচার করতে পারবেন তুমি না। এই গ্রামত থাকা সত্ত্বে চুরি হয়ে গেলে। চুরি হওয়া কেমনে জিজ্ঞাসা করা রে? ও মা, তার কাছে তারা জিজ্ঞাসা, তারা তো চুরি করছে। আমি বলে দিই। তারা চুরি করছে। আমি তো তারা সরকারে আপনারা যে অত কিছু দিল, যারা চুরি করে বা অসহায়, তারারে দিবা। আমরা দিছি। তারা দিছলানি? দেয় না কিন্তু। তারা তো আমি সাহায্য দিই। দিছো? দিছে, দিছে। এই তো। কিতা বা, তোমরা তো দিছো। কিছু দিছে না, এটা মিছা কথা। মিছা কথা। মিছা না, ওই সব আরে, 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 চুরি, চুরি করছে। এই, এই, মেম্বার সাহেব, দুদিন আগে হইতে, এই চুরা রাজনীতি করতে পারেন না। আমি রে, ও তারা দুইজনের ঘর আর যত বড় বাবা, তোমরা পর চুরি করছো নাকি? জি, জি। হয়, হয়। বুধবারে আমরা বাবা। কথা লই আই। আচ্ছা, বাবু সাহেব, ভাই, তার মাল পুরান রাখছো, হাছা কথা বলো, তোমরা বেশি সাজা দিতাম না। মাল পুরান রাখছো। না, না, চিন্তা কর নাই। এই তো তারা নিরীহ মানুষ, তারার ঘর তো চুরি করি নিতে, ইখান ধরো বাদ। পরে কালকে নু মাতবর সাবর করো, নিজের আতে ধরলাম। কিতা বা? অনেক, অনেক আগে থানাত। সাক্ষীও তো আছে, কিতা বিষয়? থানাত নেওয়া কি আর কিচ্ছু নাই, মাতবর সাবর করে ডাকাতি। এফআইআর লিখে লই, নাম বল। ওসি সাহেব, রিমান্ডে দিবেন। রিমান্ডে নিয়ে পাইয়া। সুরা, সুরা করে বাহির। আপনার নাম কিতা? আমার নাম উঠাই না। উঠাই না। আগে পরে কিছু নাই নি। আর তোমার নাম? আমার নাম, আমার নাম তো বড় সুন্দর বা। না, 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 ওই সিধা ভাই। এই, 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 সিধা ভাই। ভাই, এই একটা সাউন্ড শুনলেন, কিতা শুনো, সমস্ত রায়? ওই সিধা ভাই, নাম খুব সুন্দর নাই? নাম সুন্দর। নাম একবারে, এর নামে মারছি, মারি দিতাম। তোমার নাম তাহলে সিধা রাখতে আমি ভুল করলাম। চুপ, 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 বাচ্চা না। এটা নাম কি দেখো? আমার নাম মাদান দাদা। মাদান নিয়ে? মাদান লিখলাম। মাদান দাদা। ও, মাদান লিখলাম। মাদান। হয়, লিখলাম। লড়ে না রে বা, লড়ে না। তোমার সাথে হাবিলদার কইছে। হাবিলদার মরে গেছে আজকে। ইয়া। যা বলবো এবার। এবার দুইটা দিন সামলাই না। আপনি তো ওসি সাহেব দায়িত্ব নিন না তারা। কিতা করতে হবে? এই দুইটা নিতে হবে না, একটা নিতে হবে। না, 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 ভালো, ভালো। নাইলে একজন সাথে দিয়ে সাইড দাও, তুমি সাইড দাও। একজন সাথে দিয়ে আমার সাথে আমার কথা।